హోదా కలిగిన స్నేహితుడు. ఒక్క నిమిషం. ఏ ఒక్కడూ లేడనే కఠిన సత్యాన్ని ఎదుర్కోవలసి వచ్చింది. హఠాత్తుగా ఆ వీధిలోని తాగుబోతుల వలనే వారు కూడా ఇప్పుడు నిరాశ్రయుడయ్యను. నిజానికి ఆ వీధిలోని దుకాణాలలో అనగా క్లాబ్ హౌస్‌లో ఎన్నో సంవత్సరాలుగా ఒకే ప్రదేశంలో నివసిస్తున్న ఆ నిరాశ్రయులే వారి కంటెను సురక్షితంగా ఉన్నారు. వారు పతనమైనను ఒక చోట స్థిరపడి ఉన్నారు. ఒక నిర్దిష్టమైన గమ్యం అంటూ లేకుండా బోరీలో ఉండుట అంటే నరకంలో ఉండుటయే. వెళితే దుకాణానికి, లేకుంటే తిరిగి తన గదికి వెళ్ళాలి. ఎక్కడ నివసించాలి? ఏ మిత్రుని వద్దకు వెళ్ళాలి? అని ఆలోచించుకుంటూ నిలుచునేందుకు కూడా బోరి ఏమాత్రం తగిన ప్రదేశం కాదు. వారు చైనా టౌన్‌లోని దుకాణానికి దేనికో కొనడానికి వెళ్ళుటలేదు. ఏదో కొద్ది దూరం వ్యాహ్యానానికి వెళ్ళి తిరిగి తన గదికి వెళ్ళుటకు కూడా వెళ్ళుటలేదు. వారు తిరిగి తన గదికి వెళ్ళకపోతే నివసించ్ నివసించేందుకు మరొక ప్రదేశం అనేది ఉండదు. అమెరికాలో ఇటువంటి వెర్రివాళ్ల మధ్య ప్రచారం చేయడం చాలా కష్టం అనే విషయాన్ని వారు తొలిసారిగా బోస్టన్ నౌకాశ్రయంలో కాలుపెట్టిన రోజున తాను తన భవిష్యత్తును కవితా రూపంలో ఇలా రచించారు. నా ప్రియమైన ప్రభువు, నీవు నన్ను ఇక్కడకు ఎందుకు తీసుకొచ్చావో నాకు తెలీదు. ఇప్పుడు నీవు నన్ను నీ ఇష్టానుసారం ఆడించుము. అయినను నేను ఊహించగలను. నీకు ఇక్కడ చేయాల్సిన కార్యమేదో ఉన్నది. లేకపోతే ఈ ఘోరమైన ప్రదేశానికి నన్నెందుకు తీసుకువస్తావు? నియమానుసారంగా ఏర్పరిచిన అతని బోధన తరగతుల మాట ఏమిటి? డేవిడ్ సంగతి ఏమిటి? వెనుకకు మరలి ఆ యువకునితో మాట్లాడటకు ప్రయత్నించవలెనా? ఇది డేవిడ్ కలిగించిన ప్రథమ ఆందోళన. కానీ మరింకెన్నో ఆందోళన కలిగించు విషయాలు కలవు. డేవిడ్ మరొక అలవాటు స్నానాల గదిలో సబ్బుబిళ్ళలు నేలపైననే విడిచివేయడం. అలా వదిలేస్తే ప్రమాదం గనుక అలా చేయవద్దని స్వామీజీ ఎన్నో సార్లు చెప్పారు. మాతాజీ నేను ఇది చదివాను మాతాజీ. అవునా ప్రభుజీ? ఇదంతా అయిపోయింది. ఓకే మాతాజీ. చదవండి. 75 పేజ్ వరకు కదా? సారీ సార్. అవునవును. నేను దాంట్లో ఫోన్ లో కనెక్ట్ అయ్యాను కదా నిన్న. మాకు కరెంట్ పోయింది. ఓకే మాతాజీ. మేడపై గదిలో స్వామీజీకి చెందిన వస్తువులన్నింటినీ ఒక చోటకు చేర్చసాగారు. అనేందుకు వారు బోరీలో నడవసాగారు. దాదాపు అరడజను వ్యక్తులు సామాన్లను పట్టుకుని వరుసగా నడుస్తుంటే అది ఒక యాత్రికుల గుంపుగా తోచింది. బరువైన రాబర్ట్ టేప్ రికార్డును మైకేల్ పట్టుకున్నాడు. స్వామీజీ కూడా 2 పెట్టెలు మోశారు. వారు ఆ పనులను ఎంత వేగంగా పూర్తి చేశారంటే, వారు సగం దూరం నడిచేటప్పటికి మైక్ చేతులతో నొక్కికలుగుట చేత మనం ఒక కారును ఎందుకు తీసుకురాలేదని భావించిరి. అది జూన్ సాయంత్రం. పొగతో మూసుకుపోయినట్లు వేసవి సూర్యుడు తన వేడిమిని బోరి అడవిలో ప్రసరిస్తున్నాడు. విచిత్రమైన యాత్రికులుగా కనిపిస్తున్నారు. కొంచెం సేపు నడుస్తూ, కొంచెం సేపు ఆగుతూ, ఒకరినొకరు దూరంగా పొడవైన వరుసలో నెమ్మదిగా కొనసాగుతున్నారు. స్వామీజీ తన పెట్టెలను మోసుకోలేక ఎంతో అవస్థకు గురయ్యారు. గ్రాండ్ బ్రూమ్ స్ప్రింగ్ వీధుల మధ్య అంతులేనట్లున్న కిరాణా దుకాణాలు, దీపాల మధ్యన నుండి వారు నడుస్తున్నారు. కొన్నిసార్లు వారు పెట్టెలను కింద పెట్టి కొంచెంసేపు ఆగి విశ్రాంతిగా నిలబడుతున్నారు. చివరికి ఏమైనానో వారు బోరిని విడిచిపెడుతున్నారు. తన మిత్రునికి ఇది నచ్చవచ్చు. బహుశా సెకండ్ అవెన్యూలోని ఇల్లు కూడా అతనికి నచ్చకపోవచ్చు. బోరిలోని స్కిడ్ రో వారు ఇక ఉండబోవడం లేదు. వారు సాల్వేషన్ ఆర్మీ విశ్రాంతి ఆలయం ముందు గల నిర్జన ప్రదేశం నుండి నివాస గృహాలు లేని వ్యక్తులను దాటి, తెరచి ఉన్న హోటళ్లను దాటి, వీధి దీపాల వద్ద ఆగుతూ, తెలియని వ్యక్తుల ప్రక్క నిలబడుతూ, వారితో పాటు అవస్థలు పడుతూ వస్తున్నట్టి వారి మిత్రులు ఎక్కడి వరకు వచ్చారని గమనిస్తూ ముందుకు నడవసాగారు. బోరిలోని కళాకారులకు మరియు సంగీత కళాకారులకు స్వామీజీ ఒక ఆధ్యాత్మికంగా ఉన్నతమైన వ్యక్తిగా కనిపించారు. వారిని భగవంతుడే నడిపిస్తున్నందున వారికి ఒక స్వంత ఇంటిని ఏర్పాటు చేయాలనే ఉత్సాహంతో ఉన్నారు. దానితో వారు అమూల్యమైన ఆధ్యాత్మిక సేవను చేసి ఇతరులకు కూడా ఆధ్యాత్మికతను పంచగలరని భావించారు. వారు వారి సహాయంపై ఆధారపడి ఉన్నప్పటికీ స్వామీజీ ఉన్నత స్థితికి చెందిన వారని వారికి తెలుసు. తనకు తానే రక్షకుడు. లేనిచో వారు చెప్పినట్లు భగవంతుడే వారిని రక్షిస్తున్నాడు. స్వామీజీ మరియు వారి యువమిత్రులు చివరికి బోరి హోస్టన్ చేరుకుని కుడివైపుకు తిరిగి తూర్పు వైపునకు నడవసాగారు. అలా నడుస్తూ ముందుకు చూడసాగిరి. అప్పుడు వారికి ఒక బ్లాక్ అవతల సెకండ్ ఎవెన్యూ దక్షిణపు చివరి భాగం కనిపించింది. సెకండ్ ఎవెన్యూ నుండి ఎడమ పక్కకు తిరిగి ఫస్ట్ స్ట్రీట్లో నుంచి ఉత్తరం వైపున గల మరొక బ్లాక్ను దాటితే వారి క్రొత్త ఇల్లు వస్తుంది. వారు IND భూగర్భ ప్రవేశ ద్వారాన్ని దాటగా మ్యాచ్లెస్ గిఫ్ట్స్ అనే నామఫలకం గల అంగడి
గది కనిపించింది. వారు తన పెట్టెను గట్టిగా పట్టుకుని ముందుకు నడిచారు. సెకండ్ అవెన్యూ హాస్టల్ దగ్గర బాగా రద్దీగా ఉండి వాహనాల రాకపోకల మధ్య విరామం ఏర్పడగానే వారు వేగంగా అక్కడి నుండి నడిచి వెళ్లారు. వారు కొత్త ఇంటికి ముందు మరియు వెనక భవనాల మధ్య ప్రాంగణంలో ఎత్తైన గోడలపై నుండి ఆకాశంలోకి పెరిగిన గడ్డిలా పచ్చని చెట్లు తలలు ఎత్తుకుని ఉన్నట్లుగా ఉండటం చూశారు. వీధి పక్కనున్న గది వారి సమావేశాలకు మరియు వెనక పక్కనున్న వాటా వారు నివసించుటకు అనువాదం చేసుకొనుటకు అనుకూలంగా ఉన్నాయి. అంగడి గది గల భవనానికి ఆనుకుని దానికి ఉత్తరం వైపున 9 అంతస్తుల విశాలమైన మాసివ్ గోదాము కలదు. స్వామీజీ అంగడి గది కేవలం 6 అంతస్తులదైనందున ఆ భవనం ముందు ఇది చిన్న బాలునిగా కనిపిస్తున్నది. దానికి దక్షిణపు దిక్కున భక్తివేదాంత స్వామి నూతన మందిరంలోని విశాలమైన సిమెంటు నేల కనిపిస్తుంది. దానికి ఏ కట్టడాలు ఆనుకుని లేవు. ప్రథమ స్ట్రీట్‌ను ఆనుకుని విశాలంగా ఉన్న ఎప్పుడు రద్దీగా ఉండే మొబిల్ పెట్రోల్ బంక్ ఒకటి ఉంది. భక్తివేదాంత స్వామి అంగడి గదికి చేరుకునేసరికి దాని సన్నని ద్వారబంధానికి 2 చిన్న దీపాలు అలంకరించబడి ఉన్నాయి. వారికి అక్కడ ఎటువంటి అనుభవం ఎదురవుతుందో ఖచ్చితంగా చెప్పలేము. వారు కొన్నిసార్లు ఉన్మాదులవుతున్నప్పటికీ, ఈ అమెరికా యువతీ-యువకులు ఈ చైతన్య మహాప్రభు సంకీర్తనోద్యమంలో పాలుపంచుకోగలరనుటకు మంచి సంకేతాలు కనిపించసాగాయి. బహుశా ఈ కొత్త ప్రదేశమే వారి అంతర్జాతీయ కృష్ణ చైతన్య సంఘమును స్థాపించుటకు మంచి ఆధారం కావచ్చును. ఇది కూడా భక్తివేదాం చాలా ప్రభుజీ, ఇక్కడ నుంచి చదవాలి మనం. అవును. అవును మాతాజీ. అయినా నిన్న ప్రభుజీ. అది కూడా 2 సార్లు చదివితే బెటర్ అనిపించింది మాతాజీ. ఆయన అవును ప్రభు ప్రభుజీ. భక్తివేదాంత స్వామి అట్లా చేసింది అది మొత్తం చాలా బాగుంది మాతాజీ. అవును ప్రభుజీ, చదవండి. హరే కృష్ణ మాత. భక్తివేదాంత స్వామి కొత్త ఇంటి చుట్టుపక్కల వారు బోరీ ప్రాంతంలో ఉన్నంత అధ్వానంగా లేకపోయినా పరిస్థితి నిశ్చయంగా విచిత్రంగానే ఉంది. వారి స్టోర్ ఫ్రంట్ అంటే అంగడి గది ఎదురుగా విజనర్ బ్రదర్స్ మరియు పేపర్ మెమోరియల్స్ వారి గుడ్డి వెలుతురులతో కూడిన కిటికీలలో నుండి సమాధి రాళ్లు మసకగా కనిపిస్తుంటాయి. విజనర్ బ్రదర్స్ కు ఉత్తరాన సామ్స్ భోజనశాల కలదు. దాని పక్కనే ఏఐఆర్ అని వ్రాసి ఉన్నట్టి 4 అంతస్తుల పురాతన భవనం కలదు. ఆ తర్వాత బెన్ జే హొరావిడ్జ్ మాన్యుమెంట్స్ అంటే మరిన్ని సమాధి రాళ్లు. చివరగా షవార్జ్ వారి ఫ్యూనరల్ హోమ్ అంటే ఖననానికి సంబంధించిన శవాల పెట్టె వగైరా అమ్మే దుకాణం ఉంటుంది. తరువాతి బ్లాకులో ఇళ్ల వరుసలు 43వ గదిలో ఒక రంగు వెలసిన కిత్తనార చాందిని వీధిలోకి ముందుకు పొడుచుకు వచ్చినట్టు కనిపిస్తున్నది. దానిపై పోవెర్జార్ లాంజా ఫ్యూనరల్ హోమ్ అని రాసి ఉంది. ఆ తర్వాత కాస్మాస్ పార్సెల్స్ వారు దిగుమతిదారులు. తర్వాత కొన్ని బ్లాకులను వాటి సంపన్నులు ఉండే ప్రాంతానికి దగ్గరగా తెలుపు నలుపుల్లో విలేజ్ ఈస్ట్ థియేటర్ అనే నామఫలకం కలదు. స్టోర్ ఫ్రంట్ ఉన్న వీధి వైపు గల మరొక బ్లాకుకు అవతల చర్చ్ ఆఫ్ ది నేటివిటీ అంటే క్రైస్తవుల మందిరం ఉంది. అది 3 అంతస్తుల పాత భవనం. కొత్తగా నీలం రంగు వేసి ఉంది. భవనంపై బంగారు రంగు శిలువ ఉంది. 9 అంతస్తుల క్నికర్ బాకర్ ఫైర్ ప్రూఫ్ వేర్ హౌస్ కు ఆనుకుని 6 అంతస్తుల 26 సెకండ్ ఎవెన్యూ మేడ ముందు భాగం అంతా ఆకుపచ్చని రంగులోనున్న విద్యుత్తు చుట్టు మెట్లతో కప్పబడి ఉంది. మన్హాటన్ తూర్పు ప్రాంతానికి వెళ్లాలంటే ముఖ్యంగా సెకండ్ ఎవెన్యూ నుండే వెళ్ళాలి. దానితో అక్కడ వాహనాల ప్రవాహం ఎల్లప్పుడూ ఉంటుంది. హోస్టన్ మరియు సెకండ్ ఎవెన్యూల మధ్య ఉన్నట్టి కూడలి దగ్గరి ట్రాఫిక్ లైటు అక్కడ సామాన్లను మోసే వాహనాలు, అద్దె కార్లు, ఆటోలు మొదలైన వాహనాల ప్రవాహాన్ని నిలుపుతూ వదులుతూ ఉంటుంది. అవన్నీ భక్తివేదాంత స్వామి గుమ్మం ముందు నుండే వెళ్తుంటాయి. తెల్లవారుజాము మొదలుకొని రాత్రి వరకు బ్రేకుల శబ్దాలతో మోటారు వాహనాలు ఒకదాని వెనుక ఒకటి ఆగుతుంటాయి, వెడుతుంటాయి. ఎర్ర లైట్ వెలిగినప్పుడు నిలిచిన వాహనాల వారందరూ ఎంతో ఆందోళనతో ఎదురు చూడడం, క్రూరమైన శబ్దాలను చేసే మోటారు కార్ల హారన్లు, గేర్ల శబ్దాలు, వాహనాల యంత్రాలు చేసే పెద్ద చప్పుళ్ళు, వాహనాల వేగాన్ని హఠాత్తుగా పెంచినప్పుడు ఉత్పన్నమయ్యే శబ్దాలు, నిలుచున్నవన్నీ తిరిగి వెళ్తుండడం నిరంతరంగా జరుగుతుంటాయి. అక్కడ వాహనాల రాకపోకల రద్దీ ఎంతో ఇబ్బందికరంగా ఉంది. సెకండ్ ఎవెన్యూ 26లో నిజానికి స్టోర్ ఫ్రంట్ 2 అంగడి గదులు ఉన్నాయి. ఉత్తరం వైపుకు ఒక బట్టలు ఉతికే యంత్రాల గది కలదు. దక్షిణం వైపునకు ఒక కానుకల దుకాణం అంటే గిఫ్ట్ షాప్ కలదు. కానీ ప్రస్తుతం అది ఖాళీగా ఉంది. రెండింటికి ఇరుకైన ప్రవేశ ద్వారాలు, పెద్ద పెద్ద ప్రదర్శన కిటికీలు ఉన్నాయి. గోడలు వెలవెలబోతున్నాయి. మ్యాచ్లెస్ గిఫ్ట్స్ నామఫలకం కింద 6 చదరపు అడుగుల కిటికీ ఒకటి ఉంది. కొన్ని వారాల క్రితం
1930, 1940 నాటి సినిమా తారల ఛాయాచిత్రాలను అతికించిన అగ్గిపెట్టెలను అక్కడ ప్రదర్శించారు. ఇటీవలనే అది అక్కడ నుండి మరొక చోటికి మార్చబడింది. మ్యాచ్‌లెస్ గిఫ్ట్స్ అని దుకాణానికి సంబంధించిన చిహ్నం మాత్రమే అక్కడ ఉంది. ఈ దుకాణపు కిటికీ కింద 2 ఇనుప తలుపులతో ఒక గుమ్మం ఉంది. అది వీధిలోని కాలిబాటకు వెడుతుంది. దాని నుండి భూగర్భ గదికి, భవనానికి వేడిని అందించే బాయిలర్ గదికి వెళ్ళుటకు రాతి మెట్లున్నాయి. గత కొన్ని సంవత్సరాలుగా వివిధ కాలాలలో ఆ విశాలమైన కాలిబాట రకరకాల ఆకారాలలోకి మరియు పరిమాణాలలోకి విభజించబడింది. అంతేకాకుండా కొన్ని చోట్ల బీటలు మరియు గుంటలు పడినవి. మెరుస్తున్న చిన్న చిన్న గాజు పెంకులతో పాటు సన్నని దుమ్ము ఆ బీటలలో మరియు ఆ చిన్న చిన్న గుంటలలో పేరుకుపోయి ఉన్నాయి. అక్కడ వెలసిపోయిన నలుపు రంగు అగ్నిమాపక నీటి గొట్టం పెట్టబడింది. 2 స్టోర్ ఫ్రంట్ గదులకు మధ్య 26 ఎవెన్యూకు వెళ్ళుటకు ప్రధాన ప్రవేశ ద్వారం కలదు. ఈ ద్వారం తిన్నగా భవనంలోని వారి వ్యక్తిగత సంచార కార్యాలు అనగా ఉత్తరాల పెట్టెలు, ఇంటర్కామ్ భవనంలోకి వెళుతుంది. మరొక మూసి ఉన్నట్టి హాలులోకి కూడా ఆ పెద్ద ద్వారం వెడుతుంది. అక్కడి నుండి మేడమెట్ల పక్కకు మరియు ఇంటి ముందుకు వెళ్లేందుకు దారి కలదు. గిఫ్ట్ షాపు కిటికీకి ఎడమ పక్కగా వీధి గుమ్మం ఉంది. అది ఒక పెద్ద గాజు పలకతో అమర్చిన నల్లని కలపతో చేసిన ద్వారబంధం. దాని తలుపులు పొడవుగా, సన్నగా ఉన్న స్టోర్ ఫ్రంట్‌లోకి తెరుచుకుంటాయి. ప్రస్తుతం ఆ గదిలో ఏ వస్తువు లేదు. లోపలికి వెళ్ళగానే గుమ్మానికి కుడి పక్క కిటికీకి కింద కూర్చొనుటకు వీలుగా ఒక చిన్న అరుగులాగా కొంచెం ఎత్తుగా ఉంది. చీకటితో నిండినట్టి ఆ గది చివరన వీధి వాకిలిలోకి తెరుచుకునేందుకు ఇనుప ఊచులున్న 2 కిటికీలు ఉన్నాయి. ఎడమ చేతి పక్క కిటికీకి ఎడమ పక్కగా చిన్న స్నానాల గది మరియు దాని బయట ఒక చిన్న సింక్, చేతులు కడుక్కునే తొట్టి బిగించబడి ఉంది. స్నానాల గది తలుపు స్టోర్ ఫ్రంట్‌కు ఎదురుగా ఉంది. స్టోర్ ఫ్రంట్‌కు ఎడమ పక్కన ఒక పెద్ద గుమ్మం నుండి సావడిలోకి, అక్కడి నుండి వీధి వాకిలిలోకి వెళ్ళవచ్చును. వీధి వాకిలి అంతా కాంక్రీట్‌తో చేసిన వివిధ క్షేత్ర గణిత ఆకృతులతో తీర్చిదిద్దబడి, అది పొదలతోనూ, ఎత్తైన చెట్లతో చుట్టబడి ఉంది. అక్కడ వనవిహార బల్ల, పక్షుల కొరకు పెట్టిన నీటి తొట్టె, ఒక ఇనుప స్తంభం పైన పక్షి ఊడు ఉన్నాయి. వీధి వాకిలికి మధ్య చిన్న చిన్న మొక్కల గార్డెన్‌లు ఉన్నాయి. వీధి వాకిలికి ఉత్తర దక్షిణ దిక్కులలో ఎత్తైన గోడలు ఉన్నాయి. ముందు మరియు వెనక 2 ఇండ్లు ఉన్నాయి. నీలాకాశం మాత్రమే కొంత హాయిని కలిగిస్తోంది. సెకండ్ అవెన్యూ 26వ భవనం వెనుక భాగంలోకి చూస్తే అక్కడ 2వ అంతస్తులో భక్తి వేదాంత స్వామి గది భాగం కనిపిస్తుంది. వారు అక్కడే నివసిస్తూ అనువాదం మరియు పూజాదికాలను చేసుకునేవారు. బోరిలోని స్నేహితుల సహకారంతో వారు ఆ కొత్త ఇంటిని శుభ్రం చేసుకొని అక్కడ ఉండసాగారు. వెనుక గదిలో తన కార్యాలయాన్ని ఏర్పాటు చేసుకున్నారు. గోడకు పలుచని దిండును వేసుకున్నారు. అది ఏనుగు బొమ్మల అచ్చుగల వస్త్రంతో కప్పబడింది. రంగులేని ఇనప రేకు పెట్టెను దానికి ఎదురుగా వ్రాతబల్లలాగా వినియోగిస్తున్నారు. ఆ పెట్టె పైననే తన టైప్‌రైటర్‌ను మరియు దానికి ఇరుపక్కల గ్రంథాలను, కొన్ని కాగితాలను పెట్టుకున్నారు. అది వారి కార్యాలయంగా మారింది. శ్రీమద్ భాగవత గ్రంథాలను, కాషాయ వస్త్రంలో మూటకట్టిన వ్రాత ప్రతులను, ఇంకా వారి వ్యక్తిగత కాగితాలను తన పెట్టెకు ఎదురుగా ఉన్న ఒక అరలో పెట్టుకున్నారు. వారు కూర్చునే చోట గోడపై భాగంలో శ్రీకృష్ణ భగవానుని బొమ్మతో ముద్రించబడిన భారతీయ పంచాంగాన్ని వేలాడదీశారు. యువకుడైన శ్రీకృష్ణుడు మురళి వాయిస్తున్నట్లు, వారికి దగ్గరగా గోవు నిలబడి ఉన్నట్లు అందులో ఉంది. శ్రీకృష్ణుడు భూగోళంపై నిలబడి ఉండెను. అది వారి పాదాల కింద ఒక చిన్న కొండలా చిత్రించబడింది. ఆ గది తూర్పు గోడకు 2 కిటికీలు ఉన్నాయి. వాటి నుండి విచిత్రమైన రంగులతో శోభించే ఉదయకాలపు సూర్యకిరణాలు అగ్నిమాపక మెట్ల వరుసలపై నుండి ఆ గది నేలపై దాకా పడుతున్నాయి. దాని పక్క గదిలో కాఫీ తాగేందుకు ఉపయోగించే షోకైన ఒక చిన్న బల్ల తప్ప మరేమీ లేదు. ఆ బల్ల ఇప్పుడు భక్తివేదాంత స్వామి పూజా వేదిక అయింది. దానిపైన అద్దంలో బిగించిన శ్రీ చైతన్య మహాప్రభువు మరియు వారి సహచరులు ఉన్నట్టు చిత్రపటాన్ని పెట్టుకున్నారు. గోడపైన ఒక భారతీయ పంచాంగాన్ని వేలాడదీశారు. దానిలో అనంతశేషుడు మరియు చతుర్భుజ మహావిష్ణువు రూపం చిత్రించబడి ఉంది. బోరీలో వలె ఇక్కడ కూడా వారు తమ బట్టలను ఆరవేసుకొనుట కొరకు ఒక త్రాడును కట్టుకున్నారు. 2 గదులు కొత్తగా రంగులు వేసి ఉన్నాయి. నేల శుభ్రంగా ఉంది. అది గట్టి కలపతో చక్కటి ఆకారంలో నిర్మించిన నేల. స్నానాల గది శుభ్రంగా ఉపయోగించుకునేందుకు వీలుగా ఉంది. చక్కగా అరలు మరియు బల్లలతో అమర్చబడిన చిన్న వంటగది ఉంది. కొన్నిసార్లు భక్తివేదాంత స్వామి వంటగది కిటికీ దగ్గర నిలుచుని వీధి వాకిలి గోడ మీదుగా బయటకు చూస్తుండేవారు.
వచ్చే నెల అద్దె గురించి చింతించకుండా వారు ఆ ఇంట్లోకి ప్రవేశించారు. భక్తివేదాంత స్వామి రాకకు కొన్ని సంవత్సరాలకు క్రితం అక్కడ లోయర్ ఈస్ట్ సైడ్‌లో ఒక కొత్త రకమైన మురికివాడ నివాసులు వచ్చి నివసించసాగారు. దానిని గురించి ఎన్నో సాంఘిక, సాంస్కృతిక విశ్లేషణలు జరిగినప్పటికిని, పెద్ద పక్షుల గుంపు అకస్మాత్తుగా వాలినట్లుగా, లేదా జంతువుల మంద కాలానుగుణంగా వలస వచ్చినట్లు, వారెందుకు అలా అకస్మాత్తుగా వచ్చారో, మరియు కొన్ని సంవత్సరాల తరువాత వారెందుకు అదృశ్యమయ్యారో ఇప్పటికీ అర్థం కాని విషయంగా ఉండిపోయింది. ప్రభుపాదుల వారు బోరీలో గడిపిన రోజుల్లో, వారి వద్దకు వచ్చిన హిప్పీల బృందం వలె, ఇప్పుడు ఇక్కడ ఈ ప్రదేశంలో కొత్తగా వచ్చిన వారిలో చాలా మంది యువ కళాకారులు, సంగీతకారులు, మేధావి వర్గానికి సంబంధించిన రకరకాల వ్యక్తులు ఉన్నారు. తర్వాత అక్కడకు మధ్య తరగతికి చెందిన నిరాశ్రయులైన యువకులు వచ్చారు. ఎందుకంటే అక్కడ నివాసం ఉండుటకు కావలసినంత చక్కటి ప్రదేశంతో పాటు గ్రీన్‌విచ్ విలేజ్‌లో కంటెను అద్దెలు తక్కువగా ఉండేవి. వారంతా లోయర్ ఈస్ట్ సైడ్‌లోనే అధికంగా నివసించేవారు. అద్దెకు ఇప్పించే దళారీలు ఆ ప్రాంతాన్ని ఈస్ట్ విలేజ్‌గా పిలిచేవాళ్ళు. చాలామంది నివాస స్థలాలను కూడా వెతుక్కోకుండానే అక్కడకు వచ్చి, ఇండ్ల ముందు అందరూ నడిచే దారుల్లోనే నివసిస్తుండేవారు. తక్కువ అద్దెలు, స్వేచ్ఛా జీవనం అంటే నైతిక నియమాలకు కట్టుబడి ఉండనక్కర్లేదనే భావన, ఈ మధ్య తరగతికి చెందిన నిరాశ్రయులైన యువకులను ఆకర్షించాయి. వారు అప్పుడు దేశమంతటా ప్రబలిన చిత్రమైన ఉద్యమానికి ఆ యువత ముఖ్య పాత్ర పోషించనున్నారు. అమెరికాలోని భోగభాగ్యాలతో కూడిన భౌతిక జీవనానికి సజీవ వ్యతిరేకులుగా ఈ యువత కొన్నాళ్ల తర్వాత సమాచార మాధ్యమాల చేత హిప్పీలుగా పిలువబడబోయేవారు ఇప్పుడు లోయర్ ఈస్ట్ సైడ్ మురికివాడలకు చేరుకున్నారు. ఏదో అంతర్బుద్ధి చేత ప్రేరేపితులైనట్లు అప్పుడే యవ్వనంలోకి ప్రవేశించిన యువత ఇండ్ల నుండి పారిపోయి తమ కంటే వయసులో పెద్దవారైన హిప్పీలతో కలిశారు. ఇండ్ల నుండి పారిపోయిన వారిని వెతుక్కుంటూ రక్షక భటులు యువ యువతీ యువకులకు నచ్చజెప్పి తిరిగి వారి ఇండ్లకు పంపేందుకు హితబోధ చేసేవారు. సాంఘిక సంక్షేమ సేవకుల బృందాలు, హాస్టల్సు, మత్తుమందుల అలవాట్లను మాన్పించుటకు తోడ్పడే కేంద్రాలు అక్కడ ప్రత్యక్షమయ్యాయి. సెయింట్ మార్క్స్ ప్లేస్‌లో ఒక కొత్త రకమైన హిప్పీ వ్యవసాయక కేంద్రం నెలకొంది. అక్కడ సామాన్య వస్తువులు మొదలుకొని మాదక ద్రవ్యాల వరకు అన్నింటినీ అమ్మే దుకాణాలు, చిత్రపటాలు, సంగీతం రికార్డులు, చిత్రలేఖన ప్రదర్శనలు, పుస్తక దుకాణాలు, సిగరెట్లను చుట్టుటకు ఉపయోగించు కాగితాలు, హిప్పీ దుస్తులు, రంగురంగులలోకి మారే దీపాలు మొదలైన హిప్పీలకు సంబంధించిన ప్రతి వస్తువును అక్కడ అమ్మసాగారు. తమ కంటే ముందు వలస వచ్చిన పూర్వపు హిప్పీల వలెనే లోయర్ ఈస్ట్ సైడే సరియైన ప్రదేశమని నిర్ణయించి అక్కడకు ఈ హిప్పీలు కూడా పయనించారు. ఒకప్పుడు యూరప్ దేశాల నుండి వలస వచ్చే వారికి ఐశ్వర్యానికి, మంచి అవకాశాలకు నిలయమైన అమెరికాకు న్యూయార్క్ ఓడరేవు ప్రవేశ ద్వారంలాగా కనిపించేది. వారు మన్హాటన్‌లోని ఆకాశ కట్టడాలను, స్టాచ్యూ ఆఫ్ లిబర్టీని చూడాలని ఎప్పటినుండో ఎదురుచూస్తున్నట్టి వారిప్పుడు 1966లో అమెరికా యువత నూతన ఆశలను మూటగట్టుకొని న్యూయార్క్ నగరానికి చేరుకుని, తాము కొత్తగా కనుగొన్న లోయర్ ఈస్ట్ సైడ్ మురికివాడలే అద్భుత ప్రపంచ దృశ్యమైనట్లుగా చూడసాగారు. ఒకవైపు హిప్పీలు, మరోవైపు ప్యూర్టోరికన్లు, పోలులు, ఉక్రెయిన్లు అందరూ కలిసి ఉండుట కష్టమనిపించసాగింది. అక్కడే కొంతకాలంగా నివసిస్తున్న ఇతర జాతుల వారు ఈ కొత్తగా వలస వచ్చిన వారిని అంగీకరించలేదు. వారు స్వయంగా ఆ మురికివాడల్లో నివసిస్తున్నను ఈ కొత్తగా వచ్చిన వారు మాత్రం వారితో పాటు అక్కడ నివసించనవసరం లేదని అభిప్రాయపడ్డారు. ఎందుకంటే కొత్తగా వచ్చిన వారిలో చాలామంది మధ్యతరగతి అమెరికన్లు మరియు నిలదొక్కుకొనుట కొరకు, అభివృద్ధి చెందుట కొరకు తరతరాలుగా శ్రమించి పైకి వచ్చిన దేశాంతర వాసుల కుటుంబాల నుండి వచ్చిన వారే కావడం. ఏది ఏమైనను ఆశయాలలో భేదం ఉన్నప్పటికిని ప్యూర్టోరికన్లు, పోలులు లేక ఉక్రెయిన్లు అమెరికాకు వలస వచ్చుట ఎంత వాస్తవమో ఆ యువత లోయర్ ఈస్ట్ సైడ్‌కు వలస రావడం కూడా అంతే నిజం. హిప్పీలు తమ తల్లిదండ్రుల ఉపనాగరిక మధ్యతరగతి భౌతికవాదం నుండి, వివేకహీనమైన టీవీ కార్యక్రమాల, వ్యాపార ప్రకటనల ఆంక్షల నుండి, అమెరికన్ల అశాశ్వతమైన ఆశయాల నుండి హిప్పీల మనసులు మరలిపోయాయి. తల్లిదండ్రుల, ఉపాధ్యాయుల, మత ప్రచారకుల, ప్రజానాయకుల ప్రచార మాధ్యమాల వలన వారిలో ఆసక్తి నశించింది. వియత్నాం పట్ల అమెరికా అనుసరిస్తున్న విధానంతో అసంతృప్తి చెందారు. అమెరికా ఒక క్రూర, స్వార్థపూరిత దోపిడీ భూతం వంటిదని, అమెరికా తనను తాను సంస్కరించుకోవాలి లేదా భూస్థాపితం కావాలని
ప్రచారం చేస్తున్న విప్లవాత్మకమైన రాజకీయ భావాల పట్ల ఆకర్షించబడుతుండేవారు. వారు యథార్థ ప్రేమ, శాంతి, వాస్తవ జీవనం, యథార్థమైన ఆధ్యాత్మిక చైతన్యం కొరకు అన్వేషిస్తుండేవారు. వేసవిలో 26 సెకండ్ అవెన్యూకి భక్తివేదాంత స్వామి మారేటప్పటికి 60వ దశకంలో అమెరికా యువతలో తలెత్తిన గొప్ప తిరుగుబాటుకు సంబంధించిన యువత తొలి దఫా లోయర్ ఈస్ట్ సైడ్‌లోకి ప్రవేశించింది. అక్కడ వారు స్వేచ్ఛగా ఉన్నారు. సామాన్య పేదరికంతో జీవనం గడుపుతూ కళ, సంగీతం, మాదక ద్రవ్యాలు, లైంగిక సంబంధాల ద్వారా తమను తాము వ్యక్తపరుచుకునేవారు. ఆధ్యాత్మికాన్వేషణ గూర్చి చర్చించుకునేవారు. ఎల్‌ఎస్‌డి మరియు marijuana అంటే మత్తుమందులు సంసారమనే ద్వారాన్ని తెరచుటకు గల తాళం చెవి అని మరియు వాటిని సేవించుట వలన నూతన అనుభవాలను పొందవచ్చనేది వారి భావన. ప్రాచ్య సాంస్కృతిక భావాల పట్ల, ప్రాచ్య మతాల పట్ల ఆసక్తి అప్పుడు ప్రబలంగా ఉండేది. మాదక ద్రవ్యాల సేవనం, యోగాభ్యాసం, సౌభ్రాతృత్వం లేదా కేవలం స్వేచ్ఛగా జీవించుట ద్వారా తాము సాక్షాత్కారాన్ని పొందగలమని భావించారు. వారి ఉద్దేశ్యం ననుసరించి ప్రతి ఒక్కరూ విశాల హృదయాన్ని కలిగి ఉండి, తమ స్వంత భావాలలో మిళితం చేసిన ప్రత్యక్షానుభూతి ద్వారా, మాదక ద్రవ్యాల సేవనం ద్వారా, విస్తృతమైన చైతన్యం ద్వారా, వివిధ రకాల పుస్తకాలలో చదివిన వాటి ద్వారా ఎవరి ప్రపంచ తత్వాన్ని వారే వృద్ధి చేసుకోవాల్సి ఉంటుంది. ఒకవేళ వారి జీవితాలు లక్ష్యరహితంగా కనిపించినను, వారు కనీసం భౌతిక వస్తువుల కొరకు ఆత్మను అమ్ముకొను అర్థవిహీనమైన ఆట నుండి విరమించుకున్నారు. ఈ విధంగా అప్పటికే కుళ్ళిపోయిన వ్యవస్థను బలపరచుటలేదు. కనుక 1966లో వేలాది యువత లోయర్ ఈస్ట్ సైడ్ వీధులలో తిరుగుతున్న వారు కేవలం మాదక ద్రవ్యాల మత్తులో తిరగడమే కాకుండా జీవిత చరమ లక్ష్యాల గురించి అన్వేషిస్తున్నారు. అవ్యవస్థితమైన సమాజం పట్ల లక్షలాది మంది సాధారణ నైతిక వర్తనులైన అమెరికన్లు అనుసరిస్తున్న దైనందిన జీవనం పట్ల వారు పూర్తిగా అసంతృప్తి చెంది ఉన్నారు. సుసంపన్నమైన అమెరికా దేశంలో ఇంతగా అసంతృప్తులైనట్టి యువత ఉండుటను చూచిన భక్తివేదాంత స్వామికి ఆశ్చర్యం కలిగింది. నిస్సందేహంగా అమెరికా జీవనానికి చిహ్నమైనట్టి భౌతిక సంపదలు, భోగభాగ్యాలు ప్రజలను ఆనందింపజేయలేవని నిరూపితమైంది. భక్తివేదాంత స్వామి తన చుట్టూ చూస్తున్న విషాదానికి కారణం సాంఘిక, రాజకీయ, ఆర్థిక, సాంస్కృతిక కారణాలనే దృష్టితో చూడలేదు. మురికివాడల దుర్భర పరిస్థితులు కానీ, యువతీ యువకుల తిరుగుబాట్లు కానీ వారికి గొప్ప ప్రధాన విషయాలుగా తోచలేదు. ఇవన్నీ విశ్వవ్యాప్తమైన దుఃఖ లక్షణాలని, అట్టి దుఃఖ నివృత్తికై కృష్ణ చైతన్యమే ఏకైక చికిత్స అని భావించారు. వారు ప్రతి ఒక్కరి దుఃఖాలను చూచి బాధపడ్డారు. కానీ వాటన్నింటికీ గల విశ్వవ్యాప్తమైన పరిష్కారం వారికి తెలుసును. భక్తివేదాంత స్వామి లోయర్ ఈస్ట్ సరే మాతాజీ. ఇక్కడ కాపుదాం. ఓకే. 84 భక్తివేదాంత స్వామి లోయర్ ఈస్ట్ సైడ్‌కు రాకమునుపు అమెరికాలో తలెత్తిన యువత ఉద్యమం గురించి వారు పరిశీలించలేదు. అంతమంది యువతీ యువకుల మధ్యకు వెళ్లి నివసించుటకు వారు ఎట్టి విశేషమైన పథకాలను రచించుకోలేదు. కలకత్తా నుండి వచ్చిన ఈ 10 నెలలలో వారు కేవలం పరిస్థితుల ప్రభావం వలన ఒక చోటు నుండి మరో చోటికి మారాల్సి వచ్చింది. వాటన్నింటిని వారు శ్రీకృష్ణుని సంకల్పంగా భావించారు. నిజానికి వారు తమ ఆధ్యాత్మిక ఆచార్యుని ఆదేశానుసారం అమెరికా వచ్చారు. శ్రీకృష్ణుని సంకల్పం చేత లోయర్ ఈస్ట్ సైడ్‌కు వచ్చారు. బోరీ ప్రాంతంలోని అమెరికా వంటి సుసంపన్న ప్రాంతాలలో ఉన్నను, భారతదేశంలో ఉన్నను, ఇక్కడి లోయర్ ఈస్ట్ సైడ్‌లో ఉన్నను భక్తివేదాంత స్వామి లక్ష్యం ఒక్కటే. వారు ఎల్లప్పుడూ తమ ఆధ్యాత్మికాచార్యుని ఆదేశాల విషయంలోనూ, శాస్త్ర విషయంలోనూ స్థిరంగా నెలకొని ఉండేవారు. వారి సంకల్పం 1960లో కలగబోయే పరిణామాల ప్రభావానికి గురయ్యేది కాదు. ఈ అమెరికా సాంస్కృతిక వాతావరణంలో ఏర్పడిన పరివర్తనల కారణంగా స్వామీజీని ఆ యువత ఆదరించగలిగినచో వారికి స్వాగతం. అప్పుడు అది కూడా శ్రీకృష్ణుని సంకల్పమే కావచ్చును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. 84 పేజీ రేపు. ప్రభు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. జయ రాధ మాధవ కుంజ బిహారీ, జయ రాధ మాధవ కుంజ బిహారీ, జయ గోపీ జన వల్లభ గిరివరధారి,
జయ గోపీ జన వల్లభ గిరివరధారి యశోదనందన మృత్యునరంజన యశోదనందన మృత్యునరంజన యమున తీరా వనచారి యమున తీరా వనచారి జయ రాధ మాధవ कुंज बिहारी जय गोपी जन वल्लभ गिरिवरधारी यशोदनंदन मृत्यु नरंजन यमुना तीरा वनचारि हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा
Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మీ వాయిస్ వినిపించట్లా ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇప్పుడు వినిపిస్తుంది కదా మాతాజీ? హరే కృష్ణ. హరే కృష్ణ అందరి భక్తులకి హరే కృష్ణ. స్లోగానే ఉంది ప్రభుజీ. మాత ఇప్పుడు వినిపిస్తుంది అనుకుంటా. హరే కృష్ణ ప్రభుజీ. చాలా చిన్నగా ఉంది ప్రభుజీ మీ వాయిస్, సౌండ్ తక్కువగా వస్తుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది మాతాజీ. ప్రభుజీ లైవ్ స్టార్ట్ చేశారా ప్రభుజీ? మాతాజీ అప్పుడే పెట్టేశాను నేను. ఉంది. ఓకే ప్రభుజీ. మీరు అంటే ఫోరెడ్ దగ్గర ఏదో వైట్ గా ఉంది, అది అర్థం లేదు, అది ఇది చందన. సో మన పూజారీలు మన డివోటీస్ పెట్టారు, అని వైపు పెట్టారు. అది వన్ సైడే కనిపిస్తుంది, నాకు అది అర్థం కాలేదు ఏంటా అని. ఓకే ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తి భవతి నైష్టికీ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. చాప్టర్ ప్రథమ స్కందం 13వ అధ్యాయం శ్లోక 43. 43. కనిపిస్తుంది అనుకుంటాను అందరికి. కనిపిస్తుంది ప్రభు. యథా క్రీడోపస్కరాణాం
యథా క్రీడోపస్కరాణాం సంయోగా విగమా విహా యోగ విగమావిహ ఇచ్చయా క్రీడితో స్యాతాం ఇచ్చయా క్రీడితో స్యాతాం తథైవేషేచ్ఛయా నృణాం తథైవేషేచ్ఛయా నృణాం యథా క్రీడోపస్కరాణాం యథా క్రీడోపస్కరాణాం సంయోగ విగమా విహ సంయోగ విగమావిహ ఇచ్చయా క్రీడితో స్యాతాం ఇచ్చయా క్రీడితో స్యాతాం తథైవేషేచ్ఛయా నృణాం తథైవేషేచ్ఛయా నృణాం యథ వలె యథా క్రీడ ఉపస్కరాణాం ఆట వస్తువులను క్రీడ ఉపస్కరాణాం ఆట వస్తువులను సంయోగ జత కూర్చుట సంయోగ కూర్చుట విగమ విడదీయుట విడదీయుట ఇహ ఈ జగమున ఇహ జగమున ఇచ్చయ తన ఇచ్ఛానుసారము ఇచ్చయ తన ఇచ్ఛానుసారము క్రీడితుః ఆట కొరకు క్రీడితుః ఆట కొరకు స్యాతాం కావింపబడును యాత కావింపబడును తథ అట్లే అట్లే ఏవ నిశ్చయముగా ఏవ నిశ్చయముగా ఈశ భగవానుని ఈశ భగవానుని ఇచ్చయ ఇచ్చా మాత్రమున ఇచ్చయ మాత్రమున రుణాం జనుల రుణాం జనుల ఆటగాడు ఆట వస్తువులను తన సంకల్పమును అనుసరించి జదగూర్చుచు చిందర వందర చేయు రీతి భగవాన్ని దివ్య సంకల్పము మనుజులను జదగూర్చుచు విడదీయుచున్నది. ఆటగాడు ఆట వస్తువులను తన సంకల్పమును అనుసరించి జతగూర్చుచు చిందర వందర చేయు రీతి భగవానుని దివ్య సంకల్పము మనుజులను జతగూర్చుచు విడదీయుచున్నది. ప్రమిళ మాతాజీ చదవండి భాష్యం. హరే కృష్ణ ప్రభుజీ. భాష్యము. ప్రస్తుతము మనము నెలకొని ఉన్న పరిస్థితి గత కర్మ ఫలమును అనుసరించి భగవానుని సంకల్పముచే కల్పింపబడినదని నిక్కముగా నెరగవలసి ఉన్నది. భగవద్గీత 13వ అధ్యాయం 23వ శ్లోక ఎందు తెలుపబడిన రీతి శ్రీకృష్ణ భగవానుడు పరమాత్ముని రూపమున సర్వ జీవుల హృదయములందు వసించి ఉన్నాడు. తత్కారణముగా మన జీవితములోని ప్రతి స్థితి అందలి కర్మలను గూర్చి అతడు ఎరిగి ఉన్నాడు. ఏదేని ఒక ప్రత్యేక స్థానమునందు నెలకొల్పుట ద్వారా అతడు మన కర్మలకు ప్రతిఫలమును అందించుచుండును. ధనవంతుడైన వానికి కలిగిడి సంతానము సర్వ సంపదలో కలిగియే జన్మించుచుండు. ధనవంతుని తనయునిగా అరుదించిన ఆ శిశువు అట్టి స్థానమునకు అర్హుడై ఉన్నందునే భగవత్ సంకల్పముచే అతడు అచ్చట జన్మించును. ఏదేని ఒక ప్రత్యేక సమయమున ఆ బాలుడు అట్టి స్థలము నుండి వైదొలకవలసి వచ్చినప్పుడు బాలుడు కాని తండ్రి కాని అట్టి సుఖమయ బంధము నుండి వియోగమును కోరకున్నను భగవత్ సంకల్పము చేతనే అకార్యము ఒనరింపబడును. పేదవాని విషయమునను ఈ రీతిగానే జరుగుచుండును. జీవుల అటువంటి కలయికలు మరియు విడిపోకలపై ధనికునికి గాని పేదవానికి గాని ఎట్టి అదుపు లేదు. ఇచ్చట వసకబడిన ఆటగాడు ఆట వస్తువుల ఉపమానమును అపార్థము చేసుకునరాదు. మనము చేసిన కర్మలకు భగవానుడు ప్రతిఫలము నొసగుట తప్పనిసరి అయినప్పుడు ఆటగాని ఉపమానము సరిగా లేదని కొందరు వాదించిన అవకాశము కలదు. కానీ అట్టి వాదము సరి అయినది కాదు. భగవానుడు దివ్య సంకల్పుడనియు మరియు ఎట్టి నియమముతోనూ అతడు బంధితుడు కాడనియు మనము సదా జ్ఞప్తి అందించుకొనవలెను. సాధారణ కర్మ సిద్ధాంతం ప్రకారము ప్రతి వానికి కూడా చేసిన కర్మలకు ప్రతిఫలము ఒసగబడుచుంది. కానీ కొన్ని ప్రత్యేక సందర్భములలో భగవత్ సంకల్పముచే ప్రతిఫలములు కూడా మారిపోవచ్చును. కానీ అట్టి మార్పు కేవలము భగవానుని చేతనే సాధ్యమగును కానీ అన్యులచే కాదు.
తనకు నచ్చినదెల్లా ఉనరించుటకు భగవానుడు పూర్వ స్వతంత్రుడై భగవానుడు పూర్ణ స్వతంత్రుడై ఉన్నాడు. ఈ శ్లోకమునందు ఉదహరింపబడిన ఆటగాని ఉపమానము చక్కగా అమరినది. అతడు పూర్ణుడైన కారణమున అతని కర్మల యందు గాని ప్రతిఫలము లొసగుట యందు గాని ఎటువంటి తప్పిదము జరగబోదు. కర్మఫలముల యందలి అట్టి మార్పులు శుద్ధ భక్తుల విషయమున భగవానునిచే ఒసగబడుచుండును. సర్వ విధములైన పాపకర్మల నుండి ముక్తుడై తన చరణమున చేరినట్టి శుద్ధ భక్తుని తాను నిశ్చయముగా రక్షించుననియు ఆ విషయమున సందేహమునకు తావు లేదనియు శ్రీకృష్ణ భగవానుడు భగవద్గీత 9వ అధ్యాయము 30 శ్లోక యందు ఆశ్వాసం ముసగి ఉన్నాడు. ఆ విధముగా భగవానుచే కర్మఫలములు మార్చబడిన ఉదాహరణములు ప్రపంచ చరిత్రలో వందలాదిగా కలవు. ఒకని పూర్వకర్మ ఫలములనే భగవానుడు మార్చగల సమర్థుడైనచో అతడు తన స్వీయ కర్మలచే లేదా కర్మ ఫలములచే మద్దడగుటయనున్నది నిక్కముగా అసాధ్యం. పూర్ణుడైన అతడు సర్వ నియమములకు అతీతుడై ఉండు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. 44వది. యన్మన్యసే ధ్రువం లోకం యన్మన్యసే ధ్రువం లోకం అధ్రువం వా నచ భయం అధ్రువం వా నచో భయం సర్వతా నహి శోచ్యాస్తే సర్వదా నహి శోచ్యాస్తే స్నేహాదన్యత్ర మోహజాత్ యత్ అయినప్పటికీ మన్యసే నీవు తలచినను ధ్రువం పరమ సత్యము లోకం జనులు అధ్రువం అసత్యము వా లేక న లేదు చ కూడా ఉభయం లేక రెండు విధములు గాను. సర్వత అన్ని పరిస్థితులలో హి నిశ్చయముగా న శోచ్యాః పాత్రులు కారు తే వారు స్నేహాత్ అనురాగ వశమున అన్యత్ర లేని ఎడల మోహజాత్ భ్రాంతి కారణమున ఓ రాజా ఆత్మనిత్యమైనదని భావించినను లేదా భౌతిక దేహము నాశవంతమని తలచినను లేదా సమస్తము నిరాకార పరతత్వమునందే స్థితమై ఉన్నదని భావించినను లేదా ప్రతిదియో ఆత్మ మరియు భౌతిక పదార్థముల అనిర్వచనీయ కలయిక అని తలపోసినను అన్ని పరిస్థితుల యందును విరహ భావనకు భ్రాంతిమయమైన అనురాగము తప్ప వేరొక్కటి కారణము కాదు. ఓ రాజా ఆత్మ నిత్యమైనదని భావించినను లేదా భౌతిక దేహము నాశవంతమని తలచినను లేదా సమస్తము నిరాకార పరతత్వమునందే స్థితమైనదని భావించను లేదా ప్రతిదియు ఆత్మ మరియు భౌతిక పదార్థముల అనిర్వచనీయ కలయిక అని తెలిపిపోసినను అన్ని పరిస్థితుల యందును విరహ భావనకు భ్రాంతిమయమైన అనురాగము తప్ప వేరొక్కటి కారణము కాదు. వాణి మాతాజీ చదవండి భాష. హరే కృష్ణ. వాస్తవ విషయం ఏమనగా ప్రతి జీవియు పరమ పురుషుని నిత్యాంశమై ఉన్నాడు.
మరియు అనుకూలమగు సేవను కూర్చుటయే అతని సహజ స్థితి అయ్యున్నది. జీవుడు తన బద్ధ స్థితిలో గాని సంపూర్ణ జ్ఞానము నిత్యతత్వములు కలిగిన ముక్త స్థితిలో గాని నిత్యముగా భగవానుని ఆధీనమునందే నిలుచును. కానీ వాస్తవమైన జ్ఞానము లేని వారే జీవుని నిజ స్థితిని గూర్చి పలు విధములైన ఊహాత్మక సిద్ధాంతములను ప్రతిపాదించుతుందరు. ఏది ఏమైనను అన్ని సాంప్రదాయముల వారును జీవుడు నిత్యుడనియు బాహ్య ఆచ్ఛాదనమైన పాంచభౌతిక దేహము నశ్వరము మరియు అశాశ్వతమనియు అంగీకరించరి. జీవుడు కర్మానుసారము ఒక దేహము నుండి వేరొక దేహమునకు మారుచుండా దేహములన్నీ తమ సహజ నిర్మాణ రీత్యా నాశవంతములై ఉన్నవి. కనుక ఆత్మ ఒక దేహము నుండి మరొక దేహమునకు ప్రయాణము విషయమున శోకించుటకు ఎట్టి కారణము లేదు. అనగా భౌతిక దేహము ఒకానొక స్థితిలో నశించుట పట్ల శోకం అనవసరము. భౌతిక బంధము తొలగిన పిమ్మట ఆత్మ పరమాత్మ యందు లీనమగునని విశ్వసించు వారును కొందరు కలరు. మరికొందరు ఆత్మ యొక్క అస్తిత్వమును విశ్వసింపకునను అనుభవగ్రాహ్యమైన భౌతిక పదార్థములను విశ్వసించరు. మన దైనందిన అనుభవములో భౌతిక పదార్థము ఒక రూపం నుండి వేరొక రూపంలోనికి మారుటను మనం గాంచుతూనే ఉన్నాము. కానీ అట్టి రూపమందలి మార్పులచే మనము కలతనొందబోము. పైన తెలిపిన ఏ పరిస్థితి ఎందైనను భగవత్ శక్తి మాత్రము దుర్నిరోధమై ఉన్నది. మరియు ఎవరి ప్రమేయమును దాని యందు గోచరింపనందున శోకమునకు ఎట్టి కారణము లేదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఇంకొక చిన్న ఇది తస్మాజ్జహ్యంగ వైక్లవ్యం అజ్ఞానకృతమాత్మనః కథం త్వనాథా కృపణా వర్తేరంస్తే చే మాం వినా. తస్మాత్ అందుచే, జహి విడిచి వేయుము, అంగా ఓ రాజా, వైక్లవ్యం వ్యాకులతను, అజ్ఞానము, కృతం కారణము చేత, ఆత్మనః ఆత్మకు సంబంధించిన, కథం ఎట్లు, కాని, అనాథాః అనాథులు, కృపణాః అమాయక జీవులు, వర్తేరన్ ఎట్లు జీవింపగలరని, వారు కూడా, మాం నేను వినా లేకుండా, కనుక ఆత్మజ్ఞాన రాహిత్యము చే కలిగిన వ్యాకులతను నీవు శీఘ్రమే త్యజింపుము. అనాథులను అమాయకులను అగువారు నేను లేకుండా ఏ విధంగా జీవింపగలరని నీవిప్పుడు తలంచుచున్నావు. కనుక ఆత్మజ్ఞాన రాహిత్యముచే కలిగిన వ్యాకులతను నీవు శీఘ్రమే త్యజింపుము. అనాథులను అమాయకులను అగు వారు నేను లేకుండా ఏ విధంగా జీవింపగలరని నీవిప్పుడు తలంచుచున్నావు. భాస్కరే ప్రభుజీ చదవండి భాష్యం. భాష్యం. హరే కృష్ణ ప్రభుజీ. బంధుమిత్రాదులు అనాథులనియు మరియు మన పైననే ఆధారపడి ఉన్నారనియు తలచుట అజ్ఞాన కారణముననే జరుగును. జీవుడు జగత్తులో పొందిన స్థితిగతులను అనుసరించి సర్వ విధములైన రక్షణము భగవానునిచే వసకబడి ఉన్నది. కనుకనే శ్రీకృష్ణ భగవానుడు భృత్ అని తెలియబడినాడు. అనగా సర్వజీవులకు రక్షణము నుసుగువాడని భావం.
ప్రతి ఒక్కరికి ఆ దేవదేవుడు తప్ప వేరొకరు రక్షణము కల్పించలేనందున మనుజుడు కేవలం తన ధర్మమును నిర్వహించవలసి ఉన్నది. ఈ విషయము రాబో శ్లోకములో మరింత విశదముగా వివరించబడినది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో భగవంతుడు నారదముని సో వాళ్ళు వచ్చారు. సో వాళ్ళు బోధిస్తుండేది ఇది ఉపమానము. మొదటగా ఒక ఆటగారుడు ఆట వస్తువులను తన సంకల్పమును, సో ఈ ఎగ్జాంపుల్తో వాళ్ళు చెప్తుండేది ప్రతి ఒక్కటికి భగవంతుడ సంకల్పం, భగవంతుడ కంట్రోల్ ఉంది అని. సో సామాన్యంగా కంట్రోల్ అంటే భగవంతుడు పరమాత్మ స్వరూపంగా ఉత్తమ పురుషాతు ఇక పరమాత్మేతి ఉదారత అని ఇక్కడ చెప్పినట్లు 13, 30, 23 అని ప్రభా చెప్తుండే. గీతాలో భగవంతుడు పరమాత్మ స్వరూపంగా అన్ని కూడా నియమిస్తున్నారు. మన కర్మ ఫలంని మనకి ఇస్తున్నారు సామాన్యంగా. సో దీంట్లతో భగవంతుడు కంట్రోల్ చేస్తున్నారు. ఓకే, అది ఈ ఆటగాడు ఎగ్జాంపుల్లా స్పష్టంగా ప్రభుపాలు చెప్తుండేది. ఆటగాడికి సంపూర్ణ స్వతంత్రం ఉంది. ఎప్పుడు కావాలంటే ఆట వస్తువుల్ని చదిరించవచ్చు, దాన్ని అరేంజ్ చేయొచ్చు, మరల తరించవచ్చు. సో అలాగనే ఇక్కడ శ్రీకృష్ణుడు మన భౌతిక కర్మాలు అని మన ప్రతి జీవుడికి మనకి ప్రభావం ఉంటే కూడా భగవంతుడు స్వతంత్రుడు, దాన్ని మార్పవచ్చు, తన ఒక సంకల్పం చేతనే ప్రతి ఒక్కటి అవుతుంది అని ఇక్కడ స్థాపించుతున్నది. ఆటగాడు ఆట వస్తువులు ఉపమానం. సో లేదంటే సామాన్యంగా ఇక్కడ చెప్తుండేది ధనవంతుడైన వానికి కలిగిడి సంతానము సర్వ సంపదలను కలిగే జన్మించుచుండు. సేమ్ టైం ఒకరు పుట్టుతారు, ఒకరు ఏదో చాలా ధనికలు ఒక దీంట్లో పుట్టచ్చు. ఇంకా సేమ్ టైం ఇంకొక వ్యక్తి ఒక అమెరికా పెద్ద దేశము పెద్ద ఇది అంతా ఉండొచ్చు. ఇంకొకరు ఒకటి ಯಾವುದೋ ఒకటి ఆఫ్రికానో ఇంకేటో చాలా ఒక బిదవాళ్ళు దీంట్లో పుట్టచ్చు. సేమ్ అంతా అయితే ఆ పుట్టే దాని ద్వారా వాళ్ళు వెనకాలి కర్మం ద్వారా వాళ్ళకి స్థానం దొరుకుతుంది. సామాన్యంగా ఇది పరమాత్ముడి దీన్ని అనుగ్రహించేది మన కర్మ ఫలాలు. అవుతారు కూడా ఇది ఎవరు కూడా స్వతంత్రం లేరు. సో అని చెప్తుంది. ఏదైనా ఒక ప్రత్యేక సమయంలో ఆ బాలుడు అట్టి స్థలము నుండి వైదొలగ వచ్చినప్పుడు బాలుడు గాని తండ్రి గాని అట్టి సుఖమయ బంధము నుండి వియోగమును కోరకున్ననో భగవత్ సంకల్పము చేతనే ఆ కార్యము వర్ణింపబడును. పెదవాని విషయమును ఈ రీతిగానే జరుగుచుండాలి. సో అది మన బిద స్థితి, పేద స్థితి, అది కూడా అది మన దీని నుంచినే మన కర్మ నుంచి జరుగుతుంది. అయితే భగవంతుడే దాన్ని శాంక్షన్ చేస్తుండేది. జీవుల అటువంటి కలయికలు మరియు విడిపోకలపై ధనికుని గాని పేదవానికి గాని ఎట్టి అదుపు లేదు. సో ఎస్, మనకి కంట్రోల్ లేదు, మనకి ఎవరికి కూడా కంట్రోల్ లేదు. సో ఎప్పుడు అది స్థితి వ్యాకుల స్థితి వస్తుందో తెలియదు మాకు. సో మన కంట్రోల్ లేదు, ఇది కృష్ణుడి పైన కంట్రోల్ ఇది. సో కర్మ మీమాంస అని చెప్పే ఒక తత్వం, దాంట్లో చెప్పేది భగవంతుడిని మీరు ఆరాధించాలి. సో ఇది కర్మఫలం మీరు చేస్తున్నారు, కర్మకార్యాలు చేస్తున్నారు, మీరు దాన్ని అనుభవిస్తున్నారు అంతే. మీరు మంచి చేస్తే మీకు మంచి ఇది ఫలం దొరుకుతుంది, మీరు చెడు చేస్తే చెడు ఫలం దొరుకుతుంది. ఈ భగవంతుడు మీరు ఆరాధన చేసే అవసరం ఏమున్నది? సో భగవంతుడు ఒక జడ్జి ఉన్నట్లు, న్యాయాధీశుడు ఉన్నట్లు అది మీ యొక్క కర్మఫలంని అనుగ్రహిస్తున్నారు అంతే. సో మీరు మీ కర్మలు చేసుకుని వెళ్ళండి, మీరు ఎక్కువ పుణ్యకరాలు చేయండి, మీకు మంచి మంచి ఇంద్రియ భోగం అనుభవించే ఇంకొకటి స్థానాలు దొరుకుతుంది మీకు. సో మీరు దాన్ని లెక్కించదండి, భగవంతుడు పూజించేది అవంత అనవసరం అని ఒక కర్మ మీమాంస సిద్ధాంతం అని చెప్పేది లేదు. సో భగవంతుడు కేవలం ఒకటి న్యాయాధీశుడుగా దీనిగా ఉండే పక్షపాతుడు లేక ఉన్నట్లు అంతే కాదు, భగవంతుడు తన సంకల్పం అనేది కూడా భగవంతుడు స్వతంత్రుడు. భగవంతుడు దానికోసం ఒక ఎగ్జాంపుల్ ఇస్తుండేది ఆటవాడు, సో ప్లేయర్. సో వాడికి తన ఆట గేమ్ పైన కంప్లీట్ కంట్రోల్ ఉంది, ఎలా కావాలంటే వాడు మార్పొచ్చు. సో అలాగా భగవంతుడ ఫైనల్లీ ఇది ఉంది, భగవంతుడ కంట్రోల్, భగవంతుడికి మార్పు చేయొచ్చు. సప్రభుపాలు చెప్పేది పర్టికులర్లీ తన శుద్ధ భక్తులు వాళ్ళు అక్కడ ఉన్నప్పుడు, వాళ్ళ ఇన్వాల్వ్మెంట్ ఉన్నప్పుడు భగవంతుడు నేరంగా దాన్ని చేస్తారు. దానికి వాళ్ళు చెప్తుండే అపిచే సుదురాచారో భజతే మామనన్యభ సాధురేవ సమంతమ్య సంయం వ్యవక్తోసి సహా.
క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతి నిగచ్చతి కౌంతేయ ప్రతిజాని నమే భక్త పడశ్యతి. సో పర్టికులర్లీ భక్తుల భక్తుల విషయంలో భగవంతుడు తన సంకల్పం నుంచి తన కర్మములు కూడా మార్పుతారు. సో కర్మకార్యాలు కూడా మార్పు వస్తుంది అని చెప్తారు. కొంతమంది చెప్తారు, ఎవరు జ్యోతిషులు చెప్తారు, భక్తులు ఇది చూస్తే వాళ్ళు, లేకుంటే వాళ్ళు ఏదో మార్కింగ్స్ ఉంటుంది, జన్మ కుండలిని ఉంటుంది, అంతా ఉంటుంది. సో కొన్ని చెప్తారు, మేము చూపము, జనరల్లీ మేము ఎవరు చూపము, జ్యోతిష కన్సల్టేషన్ చేయము, మేము భగవంతుని పైన డిపెండ్ అవుతాం. అతను కూడా కొన్ని ఇన్స్టెన్సెస్ లా చేసినప్పుడు చెప్తారు, కొంత భక్తులే అది ప్రాక్టీస్ చేసేవాళ్ళు. సో భక్తులది ఇది కూడా మార్క్స్ కూడా మార్పుతుంది అని చెప్తారు. ఏమి ఇది ఉంటుంది జ్యోతిష్ శాస్త్ర ప్రకారం చూసేదో, చేతులది ఇది చూసేసో అంతా ఇది కూడా మారుతుంది అని చెప్తారు. అంటే భగవంతుడు దాన్ని కంప్లీట్ చేస్తారు. యాక్చువల్లీ చెప్తారు ఎలా అంటే, మనం భగవంతుని ఆశ్రయం తీసుకొని త్వరనే భగవంతుడు మన కర్మాలని ఒక డ్యామ్, నీళ్లు ప్రవహించే నదిని డ్యామ్ గేట్స్ బ్లాక్ చేస్తుంది. సో అలా భగవంతుడు మన కర్మాల్ని బ్లాక్ చేస్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ హం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచ. సో కృష్ణుడు దాన్ని నిలుపుతారు. అవుతేనో మనకి వస్తుంది ఒక్కొక్క సమయం కర్మాలు. చెప్తారు, భక్తులు భగవంతుని ఆశ్రయించినప్పుడు ఒక శుద్ధ భక్తుడు ఆచార్యులు వాళ్ళ నిర్దేశంలో మేము ఉన్నప్పుడు అంత మన కర్మాల్ని భగవంతుడు నిలిపేస్తారు అని చెప్తారు. సంపూర్ణం అవుతేనో మనకి అనుభవం అవుతుంది ఒక దుఃఖము, క్లేశము. ఇది భగవంతుడు ఒక్కొక్క టైము ఆ డ్యామ్ గేట్స్ ఏముంటుంది దాన్ని ఓపెన్ చేసినప్పుడు మరలా నీళ్ళు వస్తుంది. సో అలాగా భగవంతుడు మన కర్మమే ఒక్కొక్క సమయము విడిచేదో అలాగాను చెప్పేది సామాన్యం. సో మనము మన కర్మమే ఇది ఇంకేమి భగవంతుడే ఇది చేత సామాన్య మన భౌతిక కల్మషంలో ఉన్నప్పుడు. అయితే శుద్ధ భక్తులకి విషయం చెప్పాలంటే సంపూర్ణ 100 సంపూర్ణ శాతం వాడు భగవంతుడికి అర్పించిన వ్యక్తి 100%. సో వాళ్ళ గురించి వాళ్ళకి కర్మ బంధనమే లేదు. వాళ్ళకి ఇప్పుడు పాండవులు వాళ్ళు ఇక్కడ అంత కష్టం అనుభవించారు. వాళ్ళకి వనవాసము, వాళ్ళ రాజ్యము ఇదైంది, వాళ్ళ భార్య, సో ఇంతతో ఒకటి వినేది మనం. ఇది వాళ్ళ కర్మం కాదు, అది భగవంతుడి సంకల్పం చేతనే వాళ్ళ ఒక వ్యక్తిత్వము, వాళ్ళ ఒక కీర్తి ప్రసరించేదానికి, భక్తుడు అంటే ఏమి అని చూపేదానికి భగవంతుడు చూపే ఒక ఇది పాండవులకి గురించి వాళ్ళ ఒక దుఃఖమో వాళ్ళ శోకమో. సో ప్రభుపాలు చెప్తున్నారు, హండ్రెడ్స్ అండ్ థౌజండ్స్ వేలాది ఇలాగా ఇన్స్టెన్సెస్ ఉంది. ఆ విధంగా భగవాన్ కర్మఫలను మార్పబడిన ఉదాహరణలు ప్రపంచ చరిత్రలో వందలాదిగా కలవు. ఒకని పూర్వ కర్మ ఫలములనే భగవాను మార్పగల సమర్థుడైనచో అతడు తన స్వీకరణ సో భగవంతుడు ఎంతో ఇన్స్టెన్సెస్ భక్తుల కర్మంని భగవంతుడు ఇంకా ఇన్ఫాక్ట్ చెప్తారు, భక్తి కార్యాల్లో మనము ఇంకా ఏమో ప్రారంభ భక్తులు అవుతాను కూడా మనకి ఏ కర్మ ఫలం ఉంటుందో మనకి ఎంతో రావాలి. సపోజ్ నాకు ఒక ఏమో యాక్సిడెంట్ అవ్వాలి, ఒక యాక్సిడెంట్ అయ్యి నా జీవమే నాది నేను త్యజించే ఒక స్థితి రావాలి. దాని బదులు ఏమో ఒకటి చిన్నగా అవుతుంది. చిన్నగా అంటే ఏదో ఒక చిన్నగా చేతుల మనం వెజిటేబుల్ కట్ చేసేటప్పుడు ఏదో ఒకటి అయినట్లు చిన్న కట్ అవుతుంది. సో అలాగా పెద్ద కర్మని భగవంతుడు చిన్నగా కర్మాణి నిర్దహతి కింతుచ భక్తి భాజం చెప్పేది. సో ఇది ఇంద్రుడించి ఇంద్ర గోపవర్గం ఉండే అన్ని జీవులు అంటారు ఈ కర్మ బంధనంలో ఉన్నారు. అయితే కృష్ణుడు ఆ భక్తి మేము కార్యం చేసినప్పుడు దాన్ని చాలా చిన్నగా దాన్ని నిర్దహతి, ఈ భక్తి అనే కార్యమే అంత దహించుతుంది అని చెప్పేది. సో భగవంతుడి సంకల్పం, భగవంతుడి కంట్రోల్ ఉంది. ఇది ఈ శ్లోకమునందు ఉదాహరింపబడిన ఆటగాని ఉపమానము చక్కగా అమరినది. అతడు పూర్ణుడైన కారణమున అతని కర్మల యందు గాని ప్రతిఫలము ఒసగుట యందు గాని ఎటువంటి తప్పిదము జరుగుబోదు. సో ప్రభుపాద లాస్ట్ గా చెప్తుండేది, సో భగవంతుడే ఈ యొక్క భక్తులకి ఇచ్చేసే ఒక ఇది కర్మబంధం నుంచి ముక్తలో అంటే వాళ్ళే గురి అవ్వలేకున్నాడు. భగవంతుడి గురించి చెప్పే మాట ఏముంది సో అని చెప్తున్నారు. పూర్ణుడైన అతడు సర్వ నియములను అతీతుడై ఉండడు. సో తర్వాత దైవ సంకల్పం ఉంది, భగవంతుడ ఇది ఉంది, నిమిత్త మాత్రం భవసభ్య సాక్ష్యం. సో అర్జునుడికి కూడా కృష్ణ చెప్పేది, కాలోస్మి, నేను మృత్యు స్వరూపంగా ప్రతి ఒక్కటి నాశనం చేస్తాను భౌతిక జగత్లో. సో ఇది మీరు తప్ప అందరూ కూడా ఇక్కడ నాశనం అవుతారు, సో పాండవులు తప్ప. సో దీంట్లో కలతను ఉంది అవసరం లేదు. ఈ ఒక ధర్మస్థాపన కోసం జరిగిన యుద్ధం కీర్తిని నువ్వు స్వీకరించు
నిమిత్త మాత్రం భవ సవ్యసాచి, నువ్వు కారణాభూతుడవు. సో భగవంతుడి సంకల్పము, భగవంతుడి కంట్రోల్ ఎప్పుడు ఉంది. సో ఇంకొక ఆర్గ్యుమెంట్ చెప్తుండేది నారదమునిలో, సో మీరు ఆత్మజ్ఞానము స్వీకరించారో లేదో, ఆ దేహ భావనలు అనేది తెలుసుకుంటారో, లేదంటే నిరాకార స్వరూపంలో ఒకటే లీనమయ్యేది అనుకుంటారో, ఇది పలు రకమైన సిద్ధాంతాలు. సో వీళ్ళు జస్ట్ ఫర్ ఆర్గ్యుమెంట్స్ వాదం చేసేదానికి, దానికి ఏదే ఒక భావంతో మీరు ఉంటేనో మీరు శోకించే అవసరం లే. అంటే మనం భౌతిక జీవనంలో మేము శోచతి కాంక్షతి, సో మన ఈ రోగం ఇది, అయ్యో ఇది అలా అయింది, అలా అయింది, యాలు ఎలా అయింది అని ఒక ప్రశ్నిస్తుంటాము. అయితే వాళ్ళు చెప్తుండేది ఇది ఒకటి అనివార్యం, ఇది భౌతిక నియమం, నియమం, మెటీరియల్ లాస్ అంటే అన్ని కూడా నాశనం అవుతుంది. సో అలా ఉన్నప్పుడు మనం యాలు శోకించాలి. ఒక్కొక్క శక్తి ఇంకొక శక్తిగా మారుతుంది. ఒకటి ఇది ఎనర్జీ భౌతిక ఇది అనేది అది కంటిన్యూస్ చేంజ్ జరుగుతూ ఉంటుంది. సో వాళ్ళు చెప్తుండేది ఎంతెంతో మార్పులు అవుతుంది ఆల్రెడీ. సో మనం ఈ దేహం అనుకుంటేనో, దేహము ఒక భౌతిక వస్తువు దానికి అది మార్పు పొందేది, అట్లా యాలు మేము అంత శోకించాలి అని వాళ్ళు ఆర్గ్యుమెంట్స్ ఎక్కి ఇది అనవసరం ఇది అని వాళ్ళు చెప్తున్నారు. అన్ని పరిస్థితుల యందును విరహ భావనకు భ్రాంతిమయమైన అనురాగము తప్ప వేరొకటి కారణం లేదు. ఈ భ్రాంతి శక్తితో మనము మన ఈ దేహము, మన ఒక ఆత్మీయంగా స్థితిలో ఉండే దీనిపైన మనం పొందుతాం. మనం ఇది భౌతికంగా ఇది ఒక మాయ, ఇది అశాశ్వతమే. సో ఉంది భగవద్గీత తో ప్రతి జీవుడికి ఆ ఒక ఇది ఉంది, ఆత్మీయ భావం ఉంది. అది ఆధ్యాత్మికమైనది, అది శాశ్వతమైనది, అది ఎప్పుడు కూడా ఇది కాలం ప్రభావంతో అది ఎండ్ అవ్వదు. అయితే భౌతికంగా ప్రతి ఒక్కటి ఎండ్ అవుతుంది. ఇప్పుడు వెనకాల శ్లోకాలు కూడా వినింది, మనం అందరూ వస్తాం. ఇంకొక ఎగ్జాంపుల్స్ చెప్పారు కదా, అది ఒక నది ప్రవహించినప్పుడు ఒక వృక్షం నుంచి ఒక ఆకు, ఇంకొక వృక్షం నుంచి ఇంకొక ఆకు, ఇంకా ఏదేదో ఒకటి గడ్డీలు అంతా చేరుకుంటుంది. కొంత సమయము వెళ్తుంది, ఇంకొంత సమయం అయినాక ఆ నది ప్రవహించినప్పుడు ఒక్కొక్కటి బ్రాంచ్ అయినట్లు వేరే వెళ్ళిపోతుంది. సో అలాగే మనము భగవంతుడి సంకల్పం నుంచి మనము చేరుతాం. ఒక ఫ్రెండ్స్, ఒక రిలేటివ్స్, ఒక ఫ్యామిలీ, ఒక కంట్రీ, ఒక సొసైటీ అంతా చేరుతాం. అటు తిరిగా మనము ఇదైపోతాం. సో ఇది ఇలా జరిగేటప్పుడు ఇది అనవసరము, నువ్వు శోకిస్తుండేది ఇది అని నారదుడు చాలా వేరే యాంగిల్స్తో వాళ్ళు చెప్తుండేది. ఈ భౌతికంగా మేము చూపే ఇది కరుణ. వెనకను కూడా వినినది అశోచ్యానన్వశోచస్వం ప్రజ్ఞావాదాంశ భాషసే గతాసు నగతాసు నాను శోచంతి పండిత. ఒక పండితుడు, ఒక బుద్ధిమంతుడు యావ ఒక భౌతిక స్థితికి కూడా వ్యాకులత చూపడు అని చెప్తున్నారు. సో ప్రభుపాదులు చాలా బాగా చెప్తారు. అర్జున చెప్తారు, అయింది కృష్ణ నాకు అర్థమైంది, చెప్పిందంతా బాగా తెలిసింది. మేము దేహం కాదు, మనం ఆత్మ. నా గురు ద్రోణాచార్య, నా తాతగారు భీష్మ పితామహ, వాళ్ళు కూడా ఈ దేహం కాదు, వాళ్ళు ఆత్మ. బట్ వాళ్ళు భగవద్ధాంకి వాళ్ళు చేరుకుంటారో, మంచి స్థితికి వెళ్తారో, అయితే కూడా నాకు నొప్పి అవుతుంది. వాళ్ళు ఇప్పుడు నా దగ్గర లేదు, నేను భౌతిక దేహ భావనలో ఉండే మనస్థితి తీసుకొని చెప్పేది. నాకు బాధ, దుఃఖం వస్తుంది, ఏం చేయను నేను. సో కృష్ణ చెప్పేది సహించాలి. ఏం చెప్పేది, మాత్రా స్పర్శాస్తు కౌంతేయ మాత్ర స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద. సో కృష్ణ చెప్పేది మాత్రా స్పర్శ. ఈ భౌతిక దేహం ఉంది, భౌతిక దేహంతో మనము ఇంద్రియ సంపర్కంలో ఒక సుఖ దుఃఖం అనుభవిస్తాం. కృష్ణ చెప్పేది అది శీత దుఃఖాలు ఉన్నట్టు. ఒక సమయం చాలా వేడిమి, హీటు, చాలా ఇది అవుతుంది, సెక్ అవుతుంది, ఇది అవుతుంది, ఫ్యాన్ కావాలి, ఏసీ కావాలి, ఇంకోటి కావాలి. ఇంకొక టైము చాలా ఇది శీత ఉష్ణ. శీత అంటే కోల్డ్, ఉష్ణ అంటే హీట్. సో రెండు కూడా అప్పుడు ఆ దేవత మేము సహించుకుంటాం. ఏం చేసేకపోతుంది, ఇంకేమన్నా అనివార్యం సీజన్ మేము చేసేకపోదు. మనం సూర్యుడికి ఇప్పుడు మీరు ఇది కావాలి, చాలా స్ట్రాంగ్ గా ఉండాలి, మేము మాకు చేతిలో లేవు ఇది. సో ఏం చేస్తామని సహించుకుంటాం. శీతోష్ణ సుఖ దుఃఖద. అలాగే సుఖ దుఃఖ భౌతికంగా వచ్చే మనకి ఇది సుఖ దుఃఖ. శీతోష్ణ సుఖ దుఃఖ ఆగమాపాయను అనిత్య. ఇది అనిత్య, ఇది శాశ్వతం కాదు, ఇది కొంతకాలమే ఉండేది ఇది. సో ఆ సమయంలో అవుతుంది, సో కొంత సమయం సహించుకున్నాం. సో శీతోష్ణ సుఖ ఆగమపాయను అనిత్య తాం తితీక్షస్వ భారత. దీన్ని సహించాలి. ఉంటుంది ఆ సమయంకి మనకి నొప్పి ఉంటుంది, డెఫినెట్లీ ఉంటుంది, ఫీలింగ్ భావం ఇది ఉంది. అయితే కూడా దాన్ని సహించాలి.
ఇంకేం మనకి ఇది పరిష్కారం లేదు. సో అర్జున్ ఇక్కడ చెప్తుండే ఇంకొకటి లాస్ట్ గా, సో నువ్వు ఒక అజ్ఞానంతో నువ్వు అనుకుంటుండేది నువ్వు రక్షిస్తున్నావు, నువ్వు వాళ్ళ శ్రేయాభిలాషి అని. లేదు, ప్రతి ఒక్కరు వాళ్ళు భగవంతుల దీంట్లో కంట్రోల్లో ఉన్నారు, భగవంతుల సంకల్పం పైన జరుగుతుంది. సో నువ్వు అలాగా ఆలోచించేది, నువ్వు వాళ్ళని రక్షించేది, నువ్వు పోషించేది అని ఆ ఒక భావంని విడిచేయి. సో కృష్ణుడు చెప్పేది మనకేమి, సుహృదం సర్వభూతానం జ్ఞాత్వా మాం శాంతి వచ్చేది. సో ఇది మేము తెలుసుకున్నది, కృష్ణుడే శ్రేయాభిలాషి, ప్రతి ఒక్కరికి కృష్ణుడు శ్రేయాభిలాషి. సో ఒక్కొక్క సమయం చెప్తున్నారు ఎలా అంటే, కష్టాలు మనకి ఎప్పుడైనా వచ్చినప్పుడు, ఒక టైం ఇంకొకటి వచ్చినప్పుడు అది మంచిదానికి అని మేము ఒక భావం పెట్టుకోవాలి. ఎలా అంటే ఒక సర్జరీ ఒకసారి చేసినప్పుడు చాలా నొప్పిగా అనిపిస్తుంది, అయ్యో ఇంత నొప్పి అవుతుంది, ఇంత కట్ చేస్తున్నారు, ఇది చేస్తున్నారు, అయితే సర్జరీ చేస్తే ఒక మంచి భావంతోనే వాళ్ళని ఆ రోగం పరిష్కరించడానికి చేస్తారు. సో అలాగనే భౌతిక జగత్లో మనకి ఒక దుఃఖాలు రావచ్చు, కష్టం రావచ్చు, వస్తుంది, అది వస్తుంది. పోతే ఇక్కడ మనము ఇది భగవంతుడు మన మంచిదానికే దీన్ని నన్ను ఇలా తీసుకుంటున్నాను అని. సో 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 ఈ భగవద్గీత భాగవత దీన్ని వింటూ ఈ దీంట్లో మనము ఒక సహన ఉంది, మనం ఆ భావం పొందొచ్చు. హరే కృష్ణ. అందరి భక్తులకి ఇంకేమైనా ఎవరైనా చెప్తారా, చెప్పొచ్చు. అంటే ఇక్కడ ముఖ్యంగా ఈ టాపిక్ కృష్ణుడు తన భక్తులకి కర్మంని మార్పొచ్చు అని. భగవంతుడు ఆట వస్తువుల్ని ఎలా కంప్లీట్ కంట్రోల్లో పెట్టుకున్నారో అలాగా అని చెప్తున్నారు. అది ముఖ్య పాయింట్ ఈరోజు. రేపు మీ ఆరోగ్యం బాగానే ఉందా? కొంచెం గాబరాగా ఉన్నారు. లేదు మాతాజీ, బాగా ఆరోగ్యం ప్రాబ్లం లేదు, సద్యాకి ప్రాబ్లం లేదు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. నిన్న ఎగ్జామ్ జరిగింది ప్రభుజీ, అందుకని రాలేకపోయాను. నెక్స్ట్ కరెంట్ ఒకటి లేదు, 11